హలో నమస్తే అందరూ ఎలా ఉన్నారు? దిస్ ఇస్ శ్వేత అండ్ వెల్కమ్ టు మై ఛానల్ శ్వేతాస్ లిటిల్ థింగ్స్. యమ్మీ యమ్మీ. ఈరోజు నేను చికెన్ చేస్తున్నాను. ఈ చికెన్ చేయడానికి కూడా ఒక రీజన్ ఉన్నది. ఎందుకంటే ఈరోజు నేను షాపింగ్కి వెళ్తున్నాను. షాపింగ్కి చికెన్కి లింక్ ఏంది అనుకుంటున్నారా? అదేంటి అంటే హౌస్ వైఫ్స్ షాపింగ్కి వెళ్ళాలంటే ఇంట్లో మంచి ఫుడ్ చేసేసి వెళ్తే ఆ షాపింగ్ చేసేటప్పుడు హస్బెండ్తో కొంచెం టెన్షన్ ఉండదు, ఎప్పుడు వస్తావు అనేసి. సో అందుకోసం షాపింగ్కి వెళ్తున్నాను కాబట్టి ఇంట్లో మంచిగా ఫుడ్ చేశాను. చికెన్ ఫ్రై, పప్పు చేసేసి వెళ్ళాను. సో ఇప్పుడే మేము మాల్లోకి ఎంటర్ చేస్తున్నాము. ఇది మా ఇంటి దగ్గర నుంచి 40 minutes డిస్టెన్స్, జెర్సీ గార్డెన్ మాల్ అనేసి చాలా పెద్ద మాల్. సో ఇక్కడికి మేము వచ్చిన రీజన్ ఏంటంటే ఫాదర్స్ డేకి మా హస్బెండ్కి అలా నా ఫ్రెండ్స్ కూడా గిఫ్ట్స్ తీసుకుందామని వచ్చాము. సో ఎంటర్ అవ్వగానే మాకు స్కెచర్స్ కనిపించింది. యాక్చువల్ ఇక్కడ నేను షూస్ లాంటివి ఏమీ తీసుకోలేదు. ఫ్రెండ్స్ వాళ్ళు తీసుకోవాలి అంటే అందరం కలిసి వెళ్ళాము. అండ్ అడ్వాంటేజ్ ఏంటంటే నాకు ఫ్రెండ్స్తో వెళ్తే వాళ్ళు క్యారీ చేసేస్తారు బేబీని, అభిని. మా ఫ్యామిలీతో వెళ్తే ఏమైందంటే అభి నేను చూసుకుంటాను, శాన్విని వెంకట్ చూసుకుంటాడు. సో కొంచెం వాడిని చూసుకుంటేనే సరిపోతుంది నాకు షాపింగ్ మొత్తం. సో ఫ్రెండ్స్తో వెళ్తే ఏమవుతుందంటే వాళ్ళు చూసుకుంటారు. వాడు ఏడ్చినప్పుడు బాగా క్రాంకీ అయినప్పుడు మాత్రమే నేను చూసుకుంటాను, మిగతా టైంలో వాళ్ళు చూసుకుంటారు. సో ఇక్కడ చాలా మంచి కలెక్షన్ ఉంది. నాకు చాలా బాగా నచ్చాయి షూస్. బట్ నేను తీసుకోలేదు బికాస్ కొంచెం ప్రైజెస్ ఎక్కువ ఉన్నాయి, అందువల్ల తీసుకోలేదు. ఫ్రెండ్స్తో రావడం వల్ల బెనిఫిట్ ఏంటంటే నేను చేయాల్సిన పని వీళ్ళు చేస్తున్నారు. నేను చేయాల్సిన లగేజ్ స్ట్రాలర్ పని వాళ్ళకి ఇవ్వాల్సి వచ్చింది. బట్టలన్నీ నచ్చుతాయి కానీ ప్రైజులు నచ్చవు. వెంకట ఏమంటారు తెలుసా, ఫస్ట్ లెటర్ చూస్తావు కానీ పక్కకున్న లెటర్ని ఎందుకు చూడవు? $9 అంటావు, ఆ పక్కకి 99 ఉంటుంది, అది చూడవు ఎందుకు? నేను 10 అంటాను. నేను అదన్ను, నేను 9 అనే చెప్తాను. వెంకట అది అంటాడు. అటువైపు జెంట్స్ది. షాపింగ్లో పిల్లలు స్లీప్ చేస్తే ఎంత ఈజీగా అవుతుందో షాపింగ్, వాళ్ళు లేస్తే మాత్రం అంత హడావిడి లేట్గా అయిపోతుంది. నార్మల్ అభి కార్లో పడుకున్నాడు, బట్ కొద్దిసేపటికే లేచాడు. మాల్లో తిప్పుతుంటే లేచాడు. బట్ గుడ్ ఏంటంటే కొద్దిసేపటి వరకు వాడు అలా స్ట్రాలర్లో మేనేజ్ చేసేసాం మేము ఆడిపిస్తూ. కానీ చాలాసేపటి ఉండి లేచి కూర్చున్నాడు. లేవగానే వాడికి షాక్, ఎందుకంటే వాడు పడుకునేటప్పుడు ఇంట్లో ఉన్నాడు, లేచేసరికి మాల్లో కనిపించేసరికి వాడు చాలా హ్యాపీగా ఫీల్ అయ్యాడు. అండ్ ఇక్కడ ఫుడ్ కోర్ట్కి వచ్చేసాము, ఎందుకంటే అభి నిద్ర లేచాడు. సో వానికి ఫుడ్ కావాలి అనేసి నేను ఫుడ్ కోర్ట్ దగ్గరికి వచ్చాను. ఈ ఫుడ్ కోర్ట్ ఏంటంటే మేము ఎప్పుడు వెంకటతో వచ్చినా కానీ వీకెండ్లో వస్తాను. ఇక్కడ అసలు కూర్చోడానికి నాకు స్పేసే ఉండదు ఎప్పుడు వచ్చినా. బట్ ఇప్పుడు వీకెండ్లో వచ్చాం, వీక్ డేస్లో వచ్చాం కాబట్టి ప్లేస్ బాగా ఉంది. కాకపోతే మేము ఫాస్ట్గా చేయాలి, షాపింగ్ ఫాస్ట్గా ఫినిష్ చేసి ఇంటికి వెళ్ళాలి. ఎందుకంటే పిల్లలందరినీ ఒక దగ్గర వదిలిపెట్టాము, శాన్వి స్కూల్ నుంచి వస్తుంది. సో తొందరగా ఫినిష్ చేసి వెళ్ళాలి అనేసి హరిగా ఫాస్ట్గా అన్ని ఫినిష్ చేస్తున్నాము. అండ్ ఇక్కడ క్లేయర్స్లోకి వచ్చాము. జ్యువెలరీ షాప్స్ ఏంటంటే కొనకపోయినా ఒక లుక్ మాత్రం వేస్తాను నేను, ఏమేమి ఉంటాయి అన్న కొంచెం ఐడియా కోసం అన్నట్టు. అండ్ చాలా నచ్చుతాయి. ఈ షాప్లో ఏంటంటే buy 3 get 3 ఉంటుంది. ఫ్రెండ్స్తో వెళ్తే ఏంటంటే 3 థింగ్స్ తీసుకుంటాం, మళ్ళీ వాటికి 3 ఆఫర్స్ కింద వస్తాయి అన్నట్టు. సో అలా తీసుకుంటాము. బట్ ఈసారి మేము ఏం తీసుకోలేదు. ఓన్లీ కాన్సన్ట్రేషన్ మొత్తం డ్రెస్సెస్ పైనే, హస్బెండ్స్కి తీసుకోవాలి. అండ్ దీని తర్వాత మాకు ట్రిప్ ఉందన్నట్టు, నయగరా ట్రిప్ అనుకుంటున్నాము. సో వాటి కోసం డ్రెస్సెస్ తీసుకోవాలి. సో ఆ ఓన్లీ క్లాత్స్ మీదనే కాన్సన్ట్రేషన్ ఉందన్నట్టు. బట్ ఓన్లీ ఒకసారి లుక్ వేద్దాము అన్నట్టుగా ఈ క్లేయర్ షాప్లోకి వచ్చాము. చూడండి అన్నీ చాలా చాలా చిన్న థింగ్స్ చాలా క్యూట్గా ఉంటాయి. సో నైస్.
ఏంటి క్లియరెన్స్ సేల్ ఎక్కడుందా అని చూసుకోవాలి. మీలో ఎంతమంది క్లియరెన్స్ సేల్ చూసి షాప్లోకి వెళ్తారు? నేను అందులో ఉంటాను. ఫస్ట్ క్లియరెన్స్ సేల్ దగ్గరకు వచ్చి ఏదేది క్లియరెన్స్లో ఉంది, ఇందులో ఏదైనా నచ్చిందా చూసుకొని, ఇందులో ఏది నచ్చకపోతే అప్పుడు పక్క దగ్గరికి వెళ్ళిపోతాను. ఈరోజు ఏంటో నాకు కావాలి, నాకు నచ్చినవన్నీ ఈమెకు దొరుకుతున్నాయి. కాదు అమ్మాయిలకు చాలా ఆప్షన్స్ ఉంటాయి, కానీ అబ్బాయిలకు ఏం ఆప్షన్స్ ఉండవు కదా. ఇక్కడ ఈ షాప్లో నాకు ఈ షర్ట్ చూడగానే మన ఇండియన్ ఫ్లాగ్ గుర్తొచ్చేసింది. చూడండి, ఆరెంజ్, వైట్, గ్రీన్. అందుకోసమే నేను ఇది వీడియో తీశాను, ఆ షర్ట్ కోసమే వీడియో తీశాను. అండ్ దిస్ షాప్ ఈజ్ ఏరోపోజల్. ఇక్కడ కూడా కొన్ని తీసుకున్నాము. అండ్ ఇక్కడ నేను కొన్ని గ్లాసెస్ ట్రై చేస్తున్నాను. యాక్చువల్లీ గ్లాసెస్ నాకు అంత ఇష్టం ఉండదు, ఎందుకంటే నాకు ఆబ్వియస్లీ ఎప్పటికీ ఒక గ్లాసెస్ ఉంటుంది, ఎందుకంటే నాకు సైట్ ఒకటి ఉన్నది కాబట్టి ఎప్పటికి గ్లాసెస్ ఉంటుంది. చిరాకు వస్తుంది ఎవరికి గ్లాసెస్ చిరాకు, నాకు చాలా చిరాకు. ఎప్పుడోసారి పెట్టుకునే వాళ్ళకి బాగుంటుందేమో, కానీ డైలీ అది లేకుంటే మనకు బెబ్బెబ్బే కనిపించేది కాబట్టి మరి అంతగా కాదులే, బట్ నెససరీ నీడ్ కదా, అది ఖచ్చితంగా పెట్టుకోవాలి. అందుకోసమే కూలింగ్ గ్లాసెస్ అంటే చాలా ఆలోచిస్తాను. బట్ ఫైనల్లీ ఒకటైతే తీసేసుకున్నాను. అండ్ ఇంకొక షాప్లోకి వెళ్తున్నాము. అభిగా లేచేసాడు, వాడి షోలలో కూర్చోడంట, ఎత్తుకోవాలంట, కానీ వాడు నా చేతిలో కూడా ఉండడు, తిరిగేసి ఆడేస్తున్నాడు. కిడ్స్ అబ్బాయిలు అయితే చాలా అమ్మాయిల షాపింగ్ దగ్గర వాళ్ళు ఎంత ఇంట్రెస్ట్గా ఉంటారంటే, అభి ఎక్కువ చెప్పుల దగ్గర, హెయిర్ కోమ్స్, హెయిర్ బ్యాండ్స్, వీడి దగ్గర భలే ఇంట్రెస్టింగ్గా అన్నీ లాగేస్తూ ఉంటాడు, తీసేస్తూ ఉంటాడు. మేము షాపింగ్కి వస్తే వాడికి అది ప్లే ఏరియా అయిపోయింది, ఫుల్గా ఆడుకుంటూ కూర్చున్నాడు. ఇక్కడ స్టాప్ అయిపోయాము. ఫ్రెండ్స్ వాళ్ళ వేరే షాప్లో ఉన్నారు, అవి పడుకున్నాడు అనేసి నేను ఇక్కడ స్టాప్ అయిపోయాను. చాలా షాపులు తిరిగాము, చాలా వేసేసాను. మాకు ప్లస్ ఏమైందంటే ఈ స్ట్రోలర్ మేము తీసుకురావడం మాకు ప్లస్ అయింది, లేకపోతే అవన్నీ మేము మూటలు ఇప్పుడు మోయాల్సి వచ్చేది. అది ఒక్కటి ఇప్పుడు అన్ని మూటలన్నీ మోస్తుంది, అది ప్లస్ మాకు. ఇక్కడ మసాజ్ చైర్స్ ఉన్నాయి, నాకుండే వెళ్ళి కొద్దిసేపు కూర్చుందామనేసి, కానీ అభిగాడు లేచేశాడు. అప్పటికే వాడు ఎగరడానికి రెడీగా ఉన్నాడు, నన్ను అందులో కూర్చొనిచ్చేలాగా లేదు. సో అందుకోసమే కామ్ అయిపోయాను. అండ్ బ్యాక్ టు షాపింగ్కి వెళ్ళాను. ఇక్కడ షర్ట్స్ నచ్చాయి, బట్ క్లాత్ అంత బాగాలేదు, సో ఇవి తీసుకోలేదు. అండ్ బ్యాక్ టు షాపింగ్. మేము వెళ్ళిన అసలు రీజన్ ఏంటంటే ఫాదర్స్ డే గిఫ్ట్ డ్రెస్సెస్ తీసుకోవడానికి. అది తప్ప మేము షాప్ మొత్తం అన్నీ తిరుగుతున్నాము, మాకు పిల్లలకి తీసుకుంటున్నాము, కానీ మాకు నచ్చే ఆ టైప్ ఆఫ్ డ్రెస్సెస్ దొరకట్లేవు హస్బెండ్స్కి తీసుకోవడానికి. బట్ ఫైనల్లీ లాస్ట్కి తీసుకున్నాం అన్నట్టు. ఈ షాప్లో డ్రెస్సెస్ మేము ఎంటర్ అయినప్పుడు చూసాము, సరే ఇది ఆప్షన్ కింద పెట్టుకుందాము, ఇంతకంటే బెటర్గా దొరికితే అక్కడ తీసుకుందాము అనేసి ఇది పక్కకు పెట్టాము. బట్ ఫైనల్లీ మళ్ళీ లాస్ట్కి వచ్చి ఇదే షాప్లో తీసుకున్నాం. అది షాప్ నేమ్ ఈజ్ అమెరికన్ ఈగల్స్. డ్రెస్సెస్ చాలా బాగున్నాయి. లక్కీగా మేము వెళ్ళినప్పుడు సేల్ ఉన్నది, సో సేల్లో కొన్ని డ్రెస్సెస్ తీసేసుకున్నాను వెంకట్కి. అండ్ బయటకు వచ్చాక ఇవి క్యూట్గా అనిపించాయి, నచ్చాయి. ఇక్కడ చాలా బాగున్నాయి ఇయర్ రింగ్స్, కొంచెం ఇండియన్ ఇయర్ రింగ్స్ టైప్ ఆఫ్స్ ఉన్నాయి, బట్ టూ మచ్ కాస్ట్. సో గాయస్, దిస్ ఇస్ మై వీడియో. మీకు కనుక నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి, అండ్ సబ్స్క్రైబ్ చేసుకొని నోటిఫికేషన్ బెల్ ఆన్ చేసుకొని పెట్టుకోండి. సీ ఇన్ ద నెక్స్ట్ వీడియో గాయస్. బాయ్ బాయ్. జై శ్రీకృష్ణ.